హాయ్ అండి. నేను అశ్విని. వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను బాగున్నాను, మీరందరూ బాగున్నారని అనుకుంటున్నాను. వీడియోలోకి వెళ్ళే ముందు మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టు అయితే నా ప్రీవియస్ వీడియోస్ అన్నీ చూసి మీకు యూజ్ అయ్యే కంటెంట్ ఉంది అనిపిస్తే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. వీడియోస్ కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇంకా వీడియోలోకి వెళ్తే యాజ్ యూజువల్ అన్ని పనులు చకాచకా చేసేసుకొని స్నానం, పూజ, బ్రేక్ఫాస్ట్ చేసేసాను. ఇంకా నాకు సండే అంటేనే వెజిటేబుల్స్ డే అండి. ఎందుకంటే కూరగాయలు తీసుకొచ్చి వాటిని సర్దేసరికి హాఫ్ డే అయిపోతుంది. కానీ పర్లేదు, ఈ ఒక్క హాఫ్ డే కష్టపడితే నెక్స్ట్ డేస్ నాకు మొత్తం కుకింగ్ అంతా ఈజీ అయిపోతుంది. ఇంకా కూరగాయలు కూడా 1 వీక్ వరకు ఫ్రెష్గా ఉంటాయి. డైరెక్ట్ అలాగే పెట్టేస్తే నెక్స్ట్ డేనే వాడిపోయినట్టు అనిపిస్తుంది నాకు. సో ఎంత కష్టమైనా మ్యాక్సిమం అన్నీ సర్దేస్తాను. ఈరోజు ఇంకా ఈ వీడియోలో ఇంకో స్పెషల్ ఉందండి. అదేంటంటే అనుకోకుండా ఒక వస్తువు మా ఇంట్లోకి వచ్చింది. సోనీ హోమ్ థియేటర్. మా హస్బెండ్కి మ్యూజిక్ సిస్టమ్ అంటే బాగా ఇష్టం. మూవీస్ బాగా చూస్తుంటాడు టైం ఉన్నప్పుడు. సో తీసుకోవాలని ఎప్పటి నుండో ఉంది, కానీ ఇంత త్వరగా తీసుకుంటామని అస్సలు అనుకోలేదు. మేము లొకేషన్స్ మారుతుంటాం కదా, ఊరికే డ్యామేజ్ అవుతాయి, ఇప్పుడున్న దాంతో అడ్జస్ట్ అవుదాం అనుకున్నాం. కానీ సాటర్డే ఏదో క్యాజువల్గా మాట్లాడుకుంటూ అనుకోకుండా తీసుకోవాలి అనుకున్నాడు. అంతే, ఇంకా ఆర్డర్ పెట్టేశాడు అమెజాన్లో. పాతది తీసుకొని ఆల్మోస్ట్ 16 years అవుతుంది అంట. అది వచ్చేసి క్రియేటివ్ 2.1. ఇప్పుడు తీసుకున్నది సోనీ 5.1. తనతో పాటు నేను కూడా కొద్దిగా హ్యాపీ అండి, ఎందుకంటే నేను కూడా చాలా వరకు సాంగ్స్ వింటూ ఉంటాను.
ఇంకా దాని ఇన్స్టాలేషన్ అయిపోయిన తర్వాత తినేసి పడుకున్నాం. లేచేసరికి చూడండి ఇవి నా కోసం ఎలా వెయిట్ చేస్తున్నాయో. వీక్ డేస్ కానీ వీకెండ్స్ కానీ ఇవి మాత్రం తప్పవు. సో ఇంకా మళ్ళీ ఇల్లంతా క్లీన్ చేసుకొని మళ్ళీ రొటీన్ వర్క్స్ అన్నీ కంప్లీట్ చేసుకొని డిన్నర్ చేస్తూ మూవీ చూద్దాం అనుకున్నాం. కానీ ఈరోజు బిగ్ బాస్ గ్రాండ్ ఫినాలే ఉంది. అందుకని అది చూస్తూ పడుకునేసరికే చాలా లేట్ అయింది. సో అదనమాట మ్యాటర్. సండే అలా చాలా త్వరగా గడిచిపోయింది. మీకు ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మళ్ళీ మరో వీడియోలో కలుద్దాం.